హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహనం కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు వారి తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము నిన్న చూసినటువంటి 9వ అధ్యాయమైనటువంటి రాజవిద్య రాజగుహ్య యోగము, దీన్నే పరమగుహ్య జ్ఞానము అని పిలుస్తాము. సో ఈ అధ్యాయంలో నిన్న కొన్ని శ్లోకాలని మనము అవగాహన చేసుకోవడం ప్రయత్నం చేశాము. సో ఈరోజు ఆ మిగిలినటువంటి శ్లోకాల యొక్క అవగాహనము చూద్దాము. సో ఈ అధ్యాయంలో ఏదైతే అంశాలు మనం చూస్తూ ఉన్నామో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా వారు ఇచ్చినటువంటి భాష్యాల్లో కొంత మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈరోజు ఈ క్లాసు ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే హరే కృష్ణ. సో ఎవరైనా నిన్నటి క్లాస్లో మనం చూసినటువంటి కొన్ని ముఖ్యమైనటువంటి పాయింట్స్ ఒక చెప్పగలరా? హరే కృష్ణ హ్యాండ్ రైజ్ చేయగలరు ఎవరైనా నిన్న చూసినటువంటి ఆ శ్లోకాలలో ముఖ్యమైనటువంటి అంశాలని చెప్పగలిగేటువంటి వారు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయగలరు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ. ప్రభుజీ వినిపిస్తుంది. వాయిస్ ఓకే. వినిపిస్తుంది. ఓకే.
ఈశ్వరరావు ప్రభు, హరే కృష్ణ. అదే ప్రభుజీ, ప్రభుజీ చెప్పండి. ఈ ఈ ఇప్పుడు ఏదైతే చెప్తున్న విద్య ఏదైతే ఉందో అది అతి రహస్యమైనది అని శ్రీకృష్ణ వారు చెప్తారన్నమాట అర్జునుడికి. అలానే ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసిన 2 అర్హతలు చెప్తారు సార్ ప్రభు. అవి వచ్చేసి అసూయ ఉండకూడదు అని, 2 శ్రద్ధ, విశ్వాసం ఉండాలి, ఆ విద్య పట్ల విశ్వాసం ఉండాలి అని చెప్తారు. హరే కృష్ణ. ఓకే ప్రభు, ఇంకేమైనా చెప్తారా? హరే కృష్ణ. ఓకే, సో రామశాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ, ఈ సోషల్ నాలెడ్జ్, ఆయుర్వేదిక్, ఎస్ట్రాలజికల్, సైన్స్, గీత ఇన్ ద ఆర్డర్, గీత ఇస్ ద బెస్ట్ అని చెప్పారు. యా ప్రభు, హరే కృష్ణ. జ్ఞానాన్ని అర్థం చేసి కొనాలడానికి గుహ్యతమం అంటే పరమ రహస్యమైంది, అసూయ లేకుండా ఉండాలి, భగవంతుని పట్ల శ్రద్ధ విశ్వాసం ఉండాలి. ఓకే. తర్వాత ఇది రాజవిద్య, అంటే రాజుల్లోకి ఉత్తమైంది, రాజగుహ్యం అంటే అతి రహస్యమైంది, పవిత్రమైంది, బాగా శుద్ధమైంది, ఉత్తమం అంటే దివ్యమైంది, ప్రత్యక్ష ధర్మం, అనుభూతిలోకి వచ్చేది. తర్వాత స్వసుఖం, అవ్యయం అంటే నాశనం లేనిది. తర్వాత భగవంతుడు అంటే జీవులన్నీ భగవంతుడిలో ఉన్నాయి కానీ భగవంతుడు మాత్రం జీవుల్లో ప్రత్యక్షంగా లేడు. తర్వాత భౌతిక ఇంద్రియాల ద్వారా భగవంతుడు అర్థం కాడు. తర్వాత భగవంతుని అధ్యక్షతన అతని భౌతిక శక్తి అంటే ప్రకృతి ఈ చరాచర జగత్తుని సృష్టిస్తుంది. హరే కృష్ణ ఉంది ప్రభు. ఓకే, ఆ భగవంతుడి అనుగ్రహం ద్వారా ఇదంతా. ఓకే, హరే కృష్ణ. హరే కృష్ణ. రవలి మాతాజీ. అదే స్వామి, నేను కూడా అదే అంటే నిరాకార పరబ్రహ్మమైన ఆయన చేతనే ఈ జగత్ అంతా అంటే జలముతో మంచు వలె అంటే ఇట్లా పరిపూర్ణమైంది అని, అంటే ప్రాణులన్నీ ఆయన సంకల్పం ఆధారంగానే కలిగి అంటే అంతర్గతములై ఉన్నాయి. అవ్యక్తంగా ఉండేటువంటి ఆ భగవంతు, సర్వత్రా వ్యాపించి ఉన్నటువంటి ఆ భగవంతుల్లోనే మొత్తము ఉన్నది అనేటువంటి అంశాలని చూడడం ఆ భగవంతుడు చెప్తారు. హరే కృష్ణ. ఓకే, హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఓకే, హరే కృష్ణ. సో ఆ విధంగా మొదటగా అర్జునుడితో, అర్జున నీవు నా పట్ల అసూయాపరుడవు కానందువల్ల జ్ఞాన విజ్ఞానాలతో కూడినటువంటి ఈ భగవంతునితో సంబంధం ఉన్నటువంటి జ్ఞానాన్ని నీకు, రహస్యమైనటువంటి జ్ఞానాన్ని నీకు తెలియచేస్తాను అని, అది విద్యలన్నింటిలోకెల్లా ఉత్తమమైనది, రాజు వంటి విద్య, అలాగే రహస్యాలన్నింటిలోకెల్లా ఉత్తమమైనటువంటి అంటే అతి రహస్యమైనటువంటిది అని, అలాగే ఆ భక్తియుతమైనటువంటి సేవలో శ్రద్ధ లేనటువంటి వారు ఆ భగవంతుని చేరుకోలేరు అని, వారు ఈ జనన మరణ చక్రాలలోనే చిక్కుకుంటూ ఉంటారు అని, అలాగే ఈ సృష్టిలో అన్ని జీవులకు సమస్త అంటే జగత్తు ఆయన యొక్క అవ్యక్త రూపంలోనే ఉంటూ ఉన్నదని, సకల జీవులు ఆయనలోనే ఉన్నాయి కానీ ఆయన వాటిలో లేడు అనేటువంటి అంశాన్ని, అలాగే ఈ సృష్టించబడినటువంటి జీవులన్నీ కూడా నాలో నిలిచి ఉండవు, సో నేను ఈ జీవుల యొక్క పోషకుడిని, రక్షకుడును మరియు లయకుడును నేనే అనేటువంటి అంశాన్ని చెప్పడం జరిగింది ఆ భగవంతుడు. అలాగే సర్వత్రా వీచేటువంటి ఆ ప్రబలంగా వీచేటువంటి గాలి ఆకాశంలో స్థితమై ఉన్నట్లుగా ఈ జీవులన్నీ కూడా ఆయనలోనే స్థితమై ఉన్నాయి అనేటువంటి అంశాన్ని, అలాగే ఈ కల్ప అంతంలో అంటే బ్రహ్మ యొక్క రాత్రి సమయంలో ఈ సృష్టి అంతా కూడా ఆయనలో కలిసిపోయేటువంటి విధానం, అంటే ఇక్కడ లయించిపోయేటువంటి విధానము, తిరిగి ఉత్పత్తి అయ్యేటువంటి ఈ విధానాన్ని ఆయన చెప్పడం జరిగింది. అలాగే ఈ జగత్ అంతా కూడా భగవంతుడి యొక్క ఆధీనంలో ఉన్నది అని, సో ఇక ఆయన తటస్థుడిలాగానే ఉండిపోతాడు అని, ఈ సృష్టిని అంతటినీ చేస్తూ ఉన్నప్పటికీ కూడా ఆయన తటస్థుడై ఈ భౌతిక కర్మలన్నింటికీ కూడా సదా ఆసక్తుడై ఉంటాడు అనేటువంటిది, ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ భౌతిక ప్రకృతి ఆయన యొక్క ఆజ్ఞ మేరకే పనిచేస్తూ ఉన్నది అనేటువంటి అంశాన్ని
చూడడం జరిగింది. ఇక చివరి శ్లోకాలలో ఆయన చెప్పినటువంటి అంశాలలో ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు ఆయన చెప్తారు, నేను మానవ రూపంలో అవతరించినప్పుడు మూర్ఖులు నన్ను పరిహాసం చేస్తారు, సమస్తానికి ప్రభువునైనా కూడా నా దివ్య స్వరూపాన్ని వారు ఎరుగక ఆ విధంగా ప్రవర్తిస్తూ ఉంటుంటారు అని ఆయన తెలియచేసినటువంటి అంశాలు. అలాగే ఇంకా ఆయన చివరి దాంట్లో చెప్తాడు, సో ఆ విధంగా మోహానికి లోనైనటువంటి వారు అంటే ఆ భగవంతుని యొక్క భౌతిక మాయాశక్తి చేత లోనైనటువంటి ఆ మోహానికి లోనైనటువంటి వారు దానవ మరియు నాస్తికమైనటువంటి అంటే ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకోవడం ద్వారా వాటికి ఆకర్షితులవుతారు. అట్టి భ్రాంతి స్థితిలో వారి యొక్క మోక్ష వాంఛలు, కామ్యకర్మలు, జ్ఞాన సాధన అన్నీ కూడా వ్యర్థమై అవుతాయి అనేటువంటి అంశాన్ని చూడడం జరిగింది. అలాగే అంటే ఆ విధంగా ఆ భగవంతుణ్ణి పూజించినటువంటి వారి గురించి ఉన్నటువంటి అంశాలు చెప్తూ ఇక మహాత్ములు అయినటువంటి వారి గురించి ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు మనకి. సో ఇక్కడ 13వ అధ్యాయం ఈరోజు దీంట్లోని మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాధిమవ్యయం. సో ఇక్కడ మహాత్మానస్తు, మహాత్మాన అంటే మహాత్ములు, తు అంటే కానీ, మాం అంటే నన్ను, పార్థ అంటే ఓ పృథకుమార, దైవీం అంటే దైవ సంబంధమైనటువంటి, ప్రకృతి అంటే ప్రకృతి, ఆశ్రితాహ అంటే ఆశ్రయించి, భజంతి అంటే సేవిస్తారు. సో ఆయన ఈ విధంగా చెప్తున్నారు ఇక్కడ, నా యొక్క దివ్యమైనటువంటి శక్తిని అంటే ఆ దైవీ శక్తిని ఆశ్రయించినటువంటి మహాత్ములు ఎవరైతే ఉన్నారో వాళ్ళు ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలము ఆ భగవంతుని యందే మనసును లగ్నం చేసి వారు ఆ భగవంతుని యొక్క భక్తిలో నిమగ్నమవుతూ ఉంటుంటారు అని ఇక్కడ ఆయన చెప్తూ ఉన్నారు. అంటే ఇక్కడ ముఖ్యంగా మహాత్ముల యొక్క లక్షణాలను తెలియజేస్తున్నారు. అంటే వారు ఎప్పుడు కూడా ఎటువంటి విచలనం లేకుండా నిరంతరం కూడా ఆ భగవంతుని యొక్క భక్తియుత సేవలోనే నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఇక వారు ఆ భౌతిక అంటే ఎప్పుడైతే భగవంతుని యొక్క భక్తిలో నిమగ్నమై ఉంటారో వారు భౌతిక ప్రకృతి నియంత్రణలో ఉండరు అని మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నారు. సో అలాగే ఇక ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి శరణుదొచ్చిన వాడు శీఘ్రమే ఈ భౌతిక ప్రకృతి నియంత్రణ నుండి ముక్తుడవుతాడు అని ఇంతకు ముందు 7వ అధ్యాయంలో కూడా మనము చూసినటువంటి అంశము. అదే ఇక్కడ యోగ్యత అంటే ఎప్పుడైతే ఆత్మను మనం ఆత్మతత్వాన్ని ఎరిగి భగవంతునికి సమర్పిస్తామో అప్పుడే ఈ భౌతిక ప్రకృతి ఆధీనం నుండి ముక్తులమవుతాము అని చెప్తున్నారు. అదే ఒక ప్రాథమిక నియమము అని కూడా శ్రీల ప్రభుపాదులు మనకి తెలియచేస్తున్నటువంటి అంశము. సో ఇక తటస్థ శక్తి స్వరూపుడుగా ఉండడం కారణంగా ఆ జీవుడు భౌతిక ప్రకృతి ఆధీనము నుండి, ఎందుకంటే ఆ భౌతిక ప్రకృతికి తనకు సంబంధం లేనటువంటి అంశం. సో తటస్థుడు కనుక అతడు త్వరగానే ముక్తుడవుతారు అని చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుడే, ఆ శ్రీకృష్ణుడే ఆది పురుషుడని, సర్వకారణ కారకుడు అని చక్కగా ఎరిగి ఉన్నటువంటి కారణంగా మహాత్ముడు తన ధ్యాసను ఎప్పుడు కూడా ఆ కృష్ణుడి వైపునే ఉంచుతారు అని, ఇందులో ఎటువంటి సందేహం లేదు అని, అటువంటి మహాత్ములు ఈ విశుద్ధ భక్తిలో ఆ విశుద్ధ భక్తుల యొక్క సాంగత్యంలోనే ఉంటారు. సో కనుక ఇక వారు ఆ విశుద్ధ భక్తులు ఎప్పుడు కూడా ఆ చతుర్భుజ మహావిష్ణువు వంటి శ్రీకృష్ణుని ఇతర రూపాల చేత కూడా ఆకర్షితులు కారు అని చెప్తారు. ఆ ద్విభుజ శ్యామ సుందరుడు అయినటువంటి ఆ భగవంతుణ్ణి వారు ఎప్పుడు ఆకర్షితులై ఉండి వారు ఆ భగవంతుని యొక్క నిత్య సేవలోనే నిమగ్నమై ఉంటారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. ఇంకా
మహాత్ముల గురించి, అంటే భక్తిలో ఉన్నతమైనటువంటి స్థితిని చేరుకున్నటువంటి వారి గురించి ఇంకా చెప్తున్నారు. సతతం కీర్తయంతో మాం యతంతచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. సో ఇంకా ఆయన చెప్తున్నారు ఈ విధంగా, ఈ మహాత్ములు అంటే ఎవరైతే అనన్యమైనటువంటి భక్తితో, అంటే ఇక్కడ ఎవరైతే ఆ భగవంతుని యొక్క భక్తి సేవలోనే నిమగ్నమై ఉంటారో అటువంటి వారు ఇక ఆ భగవంతుని యొక్క దివ్య లీలలను గానం చేస్తూ, ఆ భగవంతుని యొక్క లీలలనే నిరంతరము ఆయన ఈ భూమి అవతారాలు తీసుకుని యుగాల్లోకి వచ్చినప్పుడు, ఆయన అవతారాలు తీసుకున్నప్పుడు ఆయన యొక్క లీలలు, ఆ బృందావన లీలలు, మధురలలో ఆ గోవర్ధన పర్వ, ఆ విధంగా ఆయన యొక్క లీలలను గానం చేస్తూ ఒక దృఢమైనటువంటి సంకల్పంతో, వినయంతో ఆ భగవంతుని ముందు ప్రణమిల్లుతూ నిరంతరము వారు ఆ భక్తితో ఆ భగవంతుణ్ణి ఆరాధిస్తారు అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ మహాత్ముడు అనేంటి ఒక రబ్బర్ ముద్ర వేసి మహాత్ముడు అని చెప్పడం కాదు. ఎవరైతే ఆ మహాత్ముని యొక్క లక్షణాలను చెప్తున్నారు ఇక్కడ, మరికొన్ని ఆయన యొక్క లక్షణాలను చెప్తూ ఉన్నారు. ఎప్పుడు ఆ గొప్ప అంటే భగవంతుని గురించే ఆలోచిస్తూ ఉండేటువంటి వారు, అంటే సాధారణంగా ఎప్పుడు ఆయన యొక్క లీలలను గానం చేస్తూ ఒక దృఢమైనటువంటి సంకల్పంతో పరిశ్రమిస్తూ వినయంతో ఆ భగవంతుని ముందు ప్రణమిల్లుతూ నిరంతరము ఆయనను, ఆ భగవంతుణ్ణి భక్తితో ఆరాధిస్తారు అని చెప్తారు. సాధారణంగా మనకి ఆ భగవంతుడిని యొక్క భక్తితో సేవలో నెలకొన్నటువంటి వారు మనకి ఏకాదశి వ్రతాన్ని పాటించడము, అంటే సాధారణమైనటువంటి ధాన్యానికి దూరంగా ఉండడము, అలాగే భగవంతుని ఆవిర్భావము వంటి రోజులు, అలాగే పూర్వ ఆచార్యులు ఆవిర్భావ రోజులు, తిరోగమ రోజులను జరుపుకోవడం, ఉపవాసం చేయడం వంటి కొన్ని కార్యక్రమాలన్నింటినీ కూడా భక్తియుతమైనటువంటి సేవలో చేస్తూ ఉంటారు. అలా చేయడాన్ని దృఢ వ్రత అని అంటారని చెప్తారు. అంటే స్థిరంగా పరిశ్రమించడం, దృఢ సంకల్పంతో పరిభ్రమిస్తడం, ఉపవాసాలు వండుకుంటూ భగవంతునికి సంబంధించినటువంటి ముఖ్యమైనటువంటి రోజులను పండగలాగా జరుపుకునేటువంటి సందర్భాలు. సో ఇక అటువంటి వారు ఆధ్యాత్మిక జగత్తులో భగవంతుని యొక్క సాంగత్వాన్ని పొందడానికి నిజంగా అభిరుచి కలిగినటువంటి ఆచార్యులకు కూడా ఆ విధంగా చేస్తూ ఉంటుంటారు అని, ఈ నియమ నిబంధనలను వారు పాటిస్తూ ఆ మహాత్ములు ఈ నియమ నిబంధనలను ఖచ్చితంగా పాటిస్తారు అని చెప్తారు. అందుకే వారు వాంఛిత ఫలాన్ని తప్పక సాధిస్తారు అని ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఆయన చెప్తూ ఉన్నారు. అంటే ఇంకా చెప్తున్నారు, ఈ భక్తియుతమైనటువంటి సేవ ఏదైతే ఉందో కేవలం ఇది సులభమైనదే కాదు, సుఖంగా నిర్వహింపగలిగేటువంటిది అని చెప్తున్నారు. దానికై మనిషి తీవ్రమైనటువంటి తపో నియమాలను, అంటే యజ్ఞయాగాదులు చేసేటప్పుడు చేయవలసినటువంటి ఒక తీవ్రమైనటువంటి తపో వ్రతాలు చేయవలసినటువంటి అవసరం లేదు. ఒక ప్రావీణుడైనటువంటి గురువును చేరి ఆయన యొక్క నిర్దేశంలో ఒక ఆధ్యాత్మికమైనటువంటి గ్రంథాన్ని ఆచరిస్తూ చేస్తే అతడు ఈ జన్మలోనే భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలరు అని చెప్తున్నారు. సో సాధారణంగా మహాత్ములు అనేటువంటి వారి యొక్క కార్యక్రమాల గురించి మనం చూస్తూ ఉంటే నిరంతరము ఆ భగవంతుని గురించి కీర్తనం చేస్తూ ఉంటారు. కీర్తన ఎల్లప్పుడూ కూడా ఆ భగవంతుని గురించి కీర్తించడం, ఆ భగవంతుని యొక్క దివ్య లీలలను గురించి కీర్తించుకుంటూ ఉండడం, కీర్తన చేయడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ అందరూ కలిసి కీర్తించడం, నగర కీర్తనలు చేయడము, నామహట్టాల్లో లేదా ఇస్కాన్ మందిరంలోకి వెళ్ళి టెంపుల్ చేయడం, లేదా సందర్భంగా హాలిడేస్ వచ్చినప్పుడు అందరూ కలిసి ఒక ఇంట్లో ఉండి ఆ విధంగా చేయడం. అలాగే ఒక దృఢమైనటువంటి విశ్వాసంతో ఆ భగవంతునికి చేయటువంటి సేవలు చేస్తూ ఉంటుంటారు. ఇక ఆ భగవంతునికి ఎప్పుడు కూడా నమస్కారాలు, ప్రణామాలు అర్పిస్తూ ఉండడము, ఎల్లప్పుడూ ఆ భగవంతుని యందే లీనమై ఉంటారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు ఇక్కడ, జ్ఞాన యజ్ఞేన చాపన్యే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుదా విశ్వతోముఖం. సో ఇంకా ఆయా భగవంతుడు ఈ విధంగా చెప్తున్నారు. మరికొందరేమో అంటే
ఆ నిత్యము భగవంతుణ్ణి ఆరాధిస్తూ ఆ భగవంతుని యొక్క సేవలో దృఢంగా ఉండేవారు కాకుండా మరికొందరు అంటే ఆసురి స్వభావాలు కలిగి ఉన్న వారిలాగా కాకుండా నాస్తికులలాగా కాకుండా మధ్యలో మూడో రకమైనటువంటి వాళ్ళు ఉంటారు అని చెప్తారు. సో అటువంటి ఆ కొందరు మళ్ళా వీళ్ళలో కూడా కొంతమంది ఏమో జ్ఞాన సమపార్జన యజ్ఞంలో నిమగ్నమై నన్ను చాలా రకాలుగా ఆరాధిస్తారు అని చెప్తున్నాడు ఆ భగవంతుడు. అంటే నన్ను అంటే ఆ భగవంతుడిని ఇక్కడ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవాన్ని అర్థం చేసుకోవడానికి వారు వివిధ రకాలుగా ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉన్నారని చెప్పి. అందులో కొందరేమో ఆ భగవంతుణ్ణి వారితో అభేదమైనటువంటి ఏకత్వంతో సూచిస్తూ ఉంటుంటారు. మరికొందరేమో ఆ భగవంతుడు వారికంటే వేరుగా ఉన్నవారిగా పరిగణిస్తారు అని, ఇంకా కొందరు ఆ భగవంతుడి యొక్క విశ్వరూపం యొక్క అనంతమైనటువంటి ఆవిర్భావంతో ఆరాధిస్తారు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా మనం తెలుసుకునేటువంటి శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి అంశం, ఈ శ్లోకము గడిచిన శ్లోకాల యొక్క సారాంశము కేవలము కృష్ణ భక్తిలో ఉన్నవారు కృష్ణుడు తప్ప ఇంకేది తెలియని వారు మహాత్ములుగా చెప్తారు అని భగవంతుడు అర్జునుతో అన్నాడు అని చెప్తున్నారు. ఇక అయినా సరిగ్గా మహాత్ముని స్థితిలో లేకపోయినా నానా రకాలుగా శ్రీకృష్ణుణ్ణి అర్చించేవారు కొందరు ఉంటారు అని చెప్తున్నారు. వారిలో ఇంతకుముందు అధ్యాయాల్లో చూసినట్లుగా కొందరేమో ఆర్తులు ఆపదలలో ఉన్నటువంటి వారు, మరికొందరేమో సిరి సంపదలను కోరుకునేటువంటి వారు, ఇంకా కొందరు జిజ్ఞాసువులు, ఇంకా కొంతమంది జ్ఞాన సాధనలో నెలకొని ఉన్నటువంటి వారు, ఇంకా వారికంటే తక్కువైనటువంటి వారు ఇతరులు కూడా ఉన్నారు. వారే ఇక్కడ చెప్పినటువంటి 3 తరగతుల వారు. అంటే ఆ 3 తరగతుల్లో మొదటి వారు తమతో అభేదమైన ఏకత్వంతో చూస్తారు అని చెప్తున్నారు. అంటే తనను భగవంతునితో సమానంగా అర్పించుకునేటువంటి వారు, అహం శివం అనుకుంటూ కొంతమంది చెప్తూ ఉంటుంటారు, మేమే శివుడిని నేనే అనుకుంటూ. అలా కొంతమంది, అలాగే నేనే ఈ దేవతను అనేటువంటి భావనలో కొంతమంది భగవంతుణ్ణి ఆరాధిస్తూ ఉంటుంటారు. ఇక మరికొందరేమో ఏదో ఒక భగవద్ రూపాన్ని కల్పించుకొని దానిని అర్చించడం మొదలు పెడతారు. అంటే ఆ భగవంతుడు భిన్నంగా ఉన్నారు అనేటువంటి దాంతో బాల్చి ఇతర దేవత అర్చన చేయడం జరుగుతూ ఉంటుంది. మరి మూడవ వారు ఆ భగవంతుని యొక్క విశ్వరూపాన్ని అంగీకరించి దానిని అర్చించేవారు కూడా ఉంటారు అని చెప్తారు. ఇక ఈ ముగ్గురిలో తమను అద్వైతులుగా తలుస్తూ తమనే భగవంతునిగా అర్చించేటువంటి అల్పులు చాలా ప్రబలంగా ఉంటారు అని చెప్తూ ఉన్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో. సో ఇంకా ఆయన మనకి ఇక్కడ తెలియచేస్తున్నారు, అహం క్రతురహం యజ్ఞః స్వదాహమహమౌషధం మంత్రోహమహమేవాజ్యం అహమగ్నిరహం హుతం. సో ఇంకా ఆ భగవంతుడు చెప్తున్నాడు, నేనే క్రతువును, నేనే యజ్ఞమును, మరియు పితృదేవతలకు అర్పించేటువంటి నైవేద్యమును నేనే ఔషధమును, నేనే వేద మంత్రమును, నేనే ఆజ్యము అంటే నెయ్యిని, నేనే అగ్ని, నేనే సమర్పించేటువంటి కార్యము. అంటే ఇక్కడ ముఖ్యంగా మనము అర్థం చేసుకోవటువంటి అక్కడ ఆ జ్యోతిష్టోమయ అని మనం తెలియబడేటువంటి వైదిక యజ్ఞం కూడా ఆ కృష్ణుడే అనేటువంటిది ఇక్కడ క్రతువు అని చెప్తూ ఉన్నారు. అంటే ఆ స్మృతిలో పేర్కొనబడినటువంటి మహాయజ్ఞం కూడా ఆ భగవంతుడే అని చెప్పబడేటువంటి, అంటే జ్యోతిష్టోమమ అని తెలియచేటువంటి వైదిక యజ్ఞము కృష్ణుడే. ఆ స్మృతిలో వేదాల్లో పేర్కొనబడినటువంటి మహాయజ్ఞం కూడా ఆ భగవంతుడే అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. అలాగే పితృలోకాలకు అర్పించేటువంటి ఆహుతి లేదా ఆ పితృలోదక ప్రత్యర్థం నిర్వహించేటువంటి యజ్ఞం కూడా కృష్ణుడే అని, నెయ్యి రూపంలో ఇదొక ఔషధంగా పరిగణించబడుతుంది అని, దీని సంబంధాన్ని ఉచ్చరించేటువంటి మంత్రాలు కూడా ఆ కృష్ణుడే అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తున్నారు. క్రతువు అంటే యజ్ఞము అంటే వేదాలలో చెప్పబడినటువంటి ఆ అగ్నిహోత్ర యజ్ఞం వంటివి. అలాగే ఇది
స్మృతులలో చెప్పబడినటువంటి వైశ్వదేవ యజ్ఞములు అని, అంటే మహా యజ్ఞాలు అని అనేటువంటి అంశాలు. అలాగే ఔషధం అంటే మనకి సాధారణంగా ఒక రకం, అంటే ఆ మొక్కలలో ఉండేటువంటి, మనం వ్యాధిని నయం చేసేటువంటి వాటిగా ఉండేటువంటి ఆ ఆరోగ్యకరంగా ఉండడానికి ఉపయోగపడేటువంటివి. ఆజ్యం అంటే నెయ్యి, అలాగే హుతం అంటే సమర్పించేటువంటి కార్యం కూడా ఆ భగవంతుడు అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో ఇంకా ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నారు. పితాహమస్య జగతో మాతా దాత పితామహః వేద్యం పవిత్రమోంకార రుక్సామ యజురేవ చ. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు, ఈ జగత్తుకు నేనే తండ్రిని, తల్లిని, రక్షకుడిని, పితామహుడను అయి ఉన్నాను. పవిత్రం చేసేవాడిని, జ్ఞానం యొక్క లక్ష్యమును, పవిత్ర శబ్దము ఓంకారమును నేనే, ఋగ్వేదమును, సామవేదమును మరియు యజుర్వేదమును నేనే అంటూ, అంటే ఆ వేదాల ద్వారా తెలుసుకోవలసినటువంటి వాడు ఆ భగవంతుడే అనేటువంటి విషయాన్ని ఇక్కడ ఆయన చెప్తూ ఉన్నారు. ముఖ్యంగా ఆ కదిలేవి కదలనివి సమస్త సృష్టులు శ్రీకృష్ణుని యొక్క వివిధ కలాపాల ద్వారా ప్రకటితమవుతూ ఉన్నాయి అనేటువంటిది మనం తెలుసుకోవలసినటువంటి అంశం. అందుకే అంటున్నాడు, ఈ జగత్తుకు నేనే తండ్రిని, నేనే తల్లిని, సంరక్షకుడను, పితామహుడను నేనే అంటున్నాడు. ఎందుకంటే ఆ బ్రహ్మని సృష్టించినటువంటి కాబట్టి బ్రహ్మ మనం పితగా చూసినట్లయితే ఆ ప్రపితామహుతులుగా కూడా భగవంతుడు ఉండేటువంటి వాడు. సో పవిత్రం చేసేవాడిని, అంటే ఇక్కడ ఉండేటువంటి ప్రతిదానికి కూడా ఆయనే, అంటే ఇక్కడ తండ్రి, తల్లి, తాత, సృష్టికర్తగా కనిపించేటువంటి ఆ నిజానికి వారందరూ కూడా కృష్ణుని యొక్క అంశాలే అని చెప్తూ ఉంటుంటారు. సో కాబట్టి ఇక మన సహజ స్థితిని పవిత్రీకరించడానికి తోడ్పడేటువంటి విషయం అంటే ప్రత్యేకంగా కృష్ణుడే అని చెప్తా ఉంటారు. అదేవిధంగా సమస్త వేద నియమాలను అర్థం చేసుకోవడానికి ఆ జిజ్ఞాసువైనటువంటి జీవుడు కూడా కృష్ణుని యొక్క అంశే అని చెప్తాం. యథార్థంగా అతడు కూడా కృష్ణుడే. వేద మంత్రాలలో అన్నింటిలోనూ కూడా ఆ ప్రణవము అని పిలువబడేటువంటి ఓంకారము కూడా ఆ భగవంతుడే. అలాగే ఇంకా సామవేదము, యజుర్వేదము, ఋగ్వేదము, అధర్వణ వేదం అనేటువంటి 4 వేదాలలోని అన్ని మంత్రాలు ఆ ప్రణవం ఓంకారము అత్యంత ప్రధానమైనటువంటి కారణంగా దానిని ఆ కృష్ణు భగవానుని యొక్క అంశగానే, అంటే కృష్ణుడిగానే తెలుసుకోవాలి. ఆయన అంతకుముందు కూడా మనకి చెప్పినటువంటి అంశం, ప్రకృతిలో ఈ విధంగా ఉన్నటువంటి వాటిలో ఆయన మనకి తెలియచేసినటువంటి. సో ఇంకా ఆయన చెప్తున్నారు, గతిర్భర్త ప్రభుః సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజమవ్యయం. సో ఇక్కడ గతి అంటే లక్ష్యము, భర్త అంటే భరించేటువంటి వాడు, ప్రభువు అంటే ప్రభుహు అంటే ప్రభువు, సాక్షి అంటే సాక్షిగా, నివాస అంటే నివాసము, శరణం అంటే ఆ భగవంతుడిని ఆశ్రయించడం, సుహృత్ అంటే అత్యంత సన్నిహితమైనటువంటి మిత్రుడుగా, ప్రభవ అంటే సృష్టి, ప్రళయ అంటే ప్రళయం చెందడం, స్థానం అంటే స్థానం, అలాగే నిధానం అంటే విశ్రాంతి ప్రదేశము, బీజం అంటే బీజము, అవ్యయం అంటే నాశనరహితమైనటువంటిది. సో ఆ భగవంతుడు చెప్తున్నాడు, గమ్యమును ఆయనే, పోషకుడు, ప్రభువును, సాక్షి, నివాసము, ఆశ్రయము, మిక్కిలి సన్నిహితమైనటువంటి మిత్రుడు, అన్నీ నేనే ఈ జీవులకు అని చెప్తున్నాను. నేనే సృష్టిని, నేనే ప్రళయమును, అంటే వీటన్నిటిని సృష్టించేది నేనే, అన్నీ మళ్ళీ లయం చేసేటువంటి వాడిని, ప్రళయం చేసేటువంటి దాన్ని కూడా నేనే అని చెప్తున్నారు. సర్వాధారము నేనే అని చెప్తున్నారు, అలాగే నిధానమును నేనే అని చెప్తున్నారు. నిత్య బీజము, అన్ని జీవుల యొక్క వీటికి కావలసినటువంటి బీజం అంటే విత్తనం, ఆ సృష్టి జీవులన్నీ కూడా ఉనికిలోనికి రావడానికి కారణము. అంటే అందుకే ఆ కృష్ణ భగవానుడు సర్వ కారణాలకు నిత్య కారణుడు అని చెప్తుంటారు. సో కాబట్టి ఆ కృష్ణుడే సృష్టికి ఆదిమూలము, ప్రళయము, తర్వాత
చర్మ విశ్రాంతి కూడా ఆయనే. అందుకే ఆ భగవంతుడు, ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు సర్వ కారణాలకు ఆయనే నిత్య కారకుడు అని చెప్తూ ఉంటుంటారు. సో ఇంకా ఆ భగవంతుడు ఈ భౌతిక సృష్టిలో కావలసినటువంటి అంశాలకు సంబంధించినటువంటి విషయాలన్నింటినీ కూడా ఆయన తెలియచేస్తూ ఉన్నారు. తపామ్యహమహం వర్షం నిగృహణమ్యుత్సృజామి చ అమృతం చైవ మృత్యుచ్చ సదసచ్చ మహం హమం అర్జున. సో ఇక్కడ ఆయన చెప్తున్నాడు, ఓ అర్జున, వేడి నొసగేవాడిని నేనే, వర్షమును నివేదించేవాడను నేనే, మరియు ఆ వర్షాన్ని కురిపించేవాడను నేనే, అమృత తత్వమును నేనే, మరియు మృత్యువును నేనే అని చెప్తున్నారు. సత్ అసత్తులకు రెండు నాయందే కలవు. అంటే శాశ్వతమైనటువంటిది, నిత్యమైనటువంటిది మరియు తాత్కాలికమైనది రెండు కూడా ఆయన యందే కలవు అని చెప్తున్నారు. శాశ్వతమైనది అంటే ఆత్మ, ఈ దివ్యమైనటువంటి పరాశక్తి. అలాగే అసత్, అశాశ్వతమైనటువంటిది, ఈ దేహము, ఈ భౌతిక ప్రకృతి రెండు కూడా ఆ భగవంతుని ఎందే ఉన్నటువంటి. సో కాబట్టి ఆ భగవంతుడు చెప్తున్నటువంటి తన భిన్న శక్తుల చేత విద్యుత్తు సూర్యుని ద్వారా వేడిని, వెలుతుర్ని ప్రసరిస్తూ ఉన్నాడు ఆ భగవంతుడు. ఎండాకాలంలో ఆకాశం నుండి వర్షం కురియకుండా నిరోధించేటువంటి వాడు శ్రీకృష్ణుడే. ఇక వర్షాకాలంలో అతడే ఎడతెరిపి లేని వానలను కురిపిస్తారు అని చెప్తున్నారు. మన జీవన కాలాన్ని పొడిగిస్తూ మనల్ని పోషించే శక్తి శ్రీకృష్ణుడే. చివరికి మృత్యువుగా మనల్ని కలుసుకుంటాడు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారి యొక్క భాషల్లో. శ్రీకృష్ణుని ఈ వివిధ శక్తుల విశ్లేషణం ద్వారా అతని ఆత్మ అనాత్మ భేదము లేనిది, అంటే ఆత్మ భౌతిక పదార్థము రెండు అనబడేటువంటి మనిషి నిశ్చయించుకోగలుగుతాడు అని చెప్తున్నారు. అందుకే కృష్ణ భక్తి భావన అభివృద్ధి చెందిన స్థితిలో మనిషి అటువంటి భేదాలు చూడడు అని చెప్తారు. అతడు సమస్తంలో కేవలం కృష్ణుణ్ణే చూస్తాడు అని చెప్తారు. సో శ్రీకృష్ణుడే భౌతిక పదార్థము, ఆత్మ రెండూ కూడా ఆయనే. అదే చెప్పారు ఇక్కడ, సత్ అసత్తు రెండు నాలోనే ఉన్నాయి, నేనేం చెప్తున్నాను. సో కాబట్టి సమస్త సృష్టులను కలిగిన బ్రహ్మాండమైన విశ్వరూపము కూడా శ్రీకృష్ణుడే. బృందావనంలో వేణువు ఊదుతూ ఉన్నటువంటి ఆ ద్విభుజ శ్యామసుందరునిగా అతని లీలలు ఆ దేవాది దేవుని యొక్క లీలలే అని చెప్తూ ఉన్నటువంటి అంశం. ఇంకా ఆయన చెప్తున్నారు, త్రైవిద్యా మాం సోమపా పూత పాప యజ్ఞైర్విష్ట స్వర్గతిం పార్థయంతే తే పుణ్యమాసాధ్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, స్వర్గలోక సుఖాలను కోరుకుంటూ ఆ వేదాధ్యయనం చేసి సోమరసం తాగేటువంటి వారు పరోక్షంగా నన్నే ఆరాధిస్తూ ఉన్నారు. ఇక ఆ విధంగా ఆయన్ని పరోక్షంగా ఆరాధించడం ద్వారా పాపాలన్నీ తొలగిపోయి పవిత్రులైన తర్వాత వీరు ఆ స్వర్గాధిపతి అయినటువంటి ఇంద్రుని యొక్క పుణ్యలోకాలకు వెళతారు. నిన్న మనం చూసాం, లోకాలు మనం మధ్యలో ఉన్న ఉన్నతమైనటువంటి లోకాలు, ఆ ఉన్నత లోకాలకు వెళ్తారు అని చెప్తున్నారు. మరియు దేవతల విలాస భోగాలన్నీ కూడా వారు అనుభవిస్తారు. అంటే ఇక్కడ వారు చేసేటువంటి ఆ పుణ్య కర్మల ప్రకారం, అంటే ఇక్కడ త్రైవిద్య అంటే ఇక్కడ ఇక్కడ మనకు చూపించేటువంటిది ఏంటంటే ఆ పదము సామవేదము, యజుర్వేదము, ఋగ్వేదము అనేటువంటి 3 వేదాలను సూచిస్తుంది అని చెప్తారు. అంటే ఈ 3 వేదాల అధ్యయనం చేసేటువంటి వారు ఎవరైతే ఉన్నారో వారు త్రివేది అనబడతాడు. ఆ 3 వేదాల నుండి లభించినటువంటి జ్ఞానము పట్ల ఉన్నటువంటి వారు ఆ విధంగా వేదాధ్యయనం చేసి వాటిలో వచ్చినటువంటి ఫలాలను వారు అనుభవించి తద్వారా వారి పాపాలన్నీ కూడా తొలగిపోతాయి అని చెప్తున్నారు. ఆ విధంగా పాపాలు తొలగిపోవడం ద్వారా వారు పుణ్యాత్ములై ఉన్నత లోకాలకు చేరుకుంటారు. ఆ ఉన్నత లోకాలలో ఎవరుంటారు? పుణ్యపురుషులు, దేవతలు ఉంటుంటారు, మహర్షులు, దేవతలు ఉండేటువంటి. సో వారు ఆ అనుభవించేటువంటి సుఖాలన్నీ కూడా
మంచి కర్మలు చేయడం ద్వారా అక్కడికి వెళ్తారు. కానీ ఇది శాశ్వతమైనటువంటి మార్గం కాదు. భక్తి మార్గానికి సంబంధంలోకి రాదు ఇది. ఎప్పుడైతే మనం చేసినటువంటి బాగా సంపాదించుకున్నాం, బ్యాంక్ బ్యాలెన్స్ పెట్టాం, ఇక ఖర్చు పెడతాం. స్వర్గలోకం వెళ్ళిన తర్వాత మళ్ళీ ఏముండదు ఇక మనకి అక్కడ చేసేటువంటిది. సో మనం చేసుకున్నటువంటి సంపాదించినంత బ్యాంక్ బ్యాలెన్స్ అంత ఖర్చు పెడతాం. ఆ ఖర్చు పెట్టడం వల్ల మళ్ళీ తిరిగి కిందికి రావడం జరుగుతుంది. సో అక్కడ నుంచి మరలా అవి మనం చేసుకున్నటువంటి పుణ్య ఫలాలు అయిపోగానే అక్కడ నుండి కిందికి నెట్టివేయబడతాం. మళ్ళీ వచ్చి భూలోకంలో పడిపోతుంటుంటాం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, స్వర్గలోకం యొక్క విశాలమైనటువంటి భోగాలను అనుభవించటం చే వారి పుణ్యఫలమంతా తరిగిపోయిన తర్వాత తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేటువంటి వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు. అంటే ఇక ఆ ఇంద్రియ భోగాలను కోరుకునేటువంటి వారు కేవలము నిరంతరము ఆ జన్మ మృత్యువు సాగరంలోనే అంటే ఆ జన్మ మృత్యువులలోనే ఉండిపోతారు అని చెప్తారు. అంటే ఆ ఉన్నత లోకాలకు చేరుకున్నటువంటి వారు ఆ సుదీర్ఘమైనటువంటి ఆయువును, ఉత్తమమైనటువంటి ఇంద్రియ భోగ సౌకర్యాలను అనుభవిస్తారు. అక్కడ వారు శాశ్వతంగా ఉండడానికి అనుమతించబడదు. కానీ ఎవరైతే భక్తి భావనలో ఉంటారో వారు ఆ భగవంతుని యొక్క దివ్యధామానికి వెళ్తారు. అక్కడ వారు శాశ్వతంగా ఉండేటువంటి అవకాశం ఉంటుంది. సో ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఇక ఏనాడు కూడా ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని చెప్తుంటుంటారు. సో ఇంకా చెప్తున్నారు ఆయన, అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యయం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అంటే కానీ నా దివ్య రూపమునే స్మరిస్తూ, ఇంతకుముందు చెప్పినట్లుగా వేదాలలో సూచించబడినటువంటి యజ్ఞయాగాదులు చేయడం ద్వారా లభించేటువంటి ఫలాల ద్వారా పుణ్యలోకాలకు వెళ్ళడము, అక్కడ కొంతకాలం ఉండడము, ఆ పుణ్యమంతా క్షీణించినప్పుడు తిరిగి మార్త్యలోకానికి తిరిగి పడేస్తుంటుంటారు. సో కానీ ఇక్కడ చెప్తున్నారు, కానీ ఎవరైతే నా దివ్య రూపమునే స్మరిస్తూ, అంటే భక్తి భావనలో ఉంటూ అనన్య భక్తితో నిమగ్నమై నాయందే మనసును నిలిపి, అంటే ఆ భగవంతుడు ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి వారు, వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదానిని నేను సంరక్షిస్తాను. సో మరి ఆ భగవంతుడు ఎంతటి భక్త వాత్సల్యుడో చూడండి. ఆ కృష్ణ భక్తి భావన లేకుండా క్షణమైనా జీవించలేని వాడు శ్రవణము, కీర్తనము, స్మరణము, వందనము, అర్చనము, ఆ భగవంతుని పాదపద్మాలను సేవించడము, ఇతరుల సేవలు చేయడము, స్నేహం చేయడము, భగవంతునికి సంపూర్ణంగా శరణాగతి ద్వారా భక్తితో సేవలో నెలకొన్న వాడైనట్లయితే వారు ఎప్పుడు కూడా నిరంతరం కూడా ఇక ఆ భగవంతుణ్ణి స్మరిస్తూ ఉంటుంటారు. అటువంటి ఆ అనన్యమైనటువంటి భక్తిలో నిమగ్నమై ఉన్నటువంటి వారికి లేనిదేదో దాన్ని సమకూర్చుతాను అంటున్నాడు. నా భక్తులకు ఏది కావాలో అది నేనే సమకూర్చి పెడతాను, అలాగే వారికి ఉన్నదాన్ని కూడా నేను సంరక్షిస్తాను. నిన్న చెప్పుకున్నాం, ఆధ్యాత్మికంగా ఏ మాత్రము వృద్ధి చెందినా అది మరలా మనకు కంటిన్యూ అవుతుంది. అది ఇక్కడ మనకు చెప్పబడేటువంటి అంశం. సో ఈ విధంగా భగవంతుడు కృష్ణ భక్తి భావనలో ఉండడం ద్వారా, అంటే ఈ ఆ యోగము ద్వారా సహాయపడుతుంది అని చెప్తారు. ఇక అతడు పూర్తిగా కృష్ణ భక్తి భావనలో ఉన్నట్లయితే ఈ క్లేశకరమైనటువంటి, అంటే దుఃఖమయమైనటువంటి ఆ బద్ధ జీవనంలో పడిపోకుండా ఆ దేవదేవుడు కాపాడతాడు అనేటువంటి అంశాన్ని ఇక్కడ మనం చూడదలసినటువంటిది. సో ఇంకా ఆయన చెప్తున్నారు, ఏప్యన్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితాః తే అపి మామేవ కౌంతేయ యజంత్య విధిపూర్వకం. సో ఇక్కడ ఆయన చెప్తున్నారు, యజంత్య అవిధి పూర్వకం అంటే, ఓ కుంతీపుత్రుడా, కౌంతేయ అన్నారు కదా, ఓ కుంతీపుత్రుడా, ఇతర దేవతలకు భక్తులై శ్రద్ధతో పూజించేవారు కూడా నన్నే పూజిస్తారు. ఎందుకంటే వీరందరూ కూడా భగవంతుని యొక్క ఆధీనంలో ఉండేవారు. వారు ఏది మనకు సమకూర్చినా అది ఆ భగవంతుడు ద్వారానే ఇవ్వబడుతుంది. కనుక వారు ఇండైరెక్ట్ గా ఆ భగవంతుడిని ఆరాధిస్తూ ఉన్నారు అని చెప్తున్నారు. ఇతర
దేవతా అర్చన చేసేటువంటి వారు. కానీ అది వారు తప్పు పద్ధతిలో, అంటే అవధిపూర్వకంగా చేస్తూ ఉన్నారు. అంటే అది వారు సరి అయినటువంటి క్రమంలో చేయట్లేదు, అంటే తప్పు మార్గంలో ఈ దీనిని చేస్తూ ఉన్నారు, సక్రమమైనటువంటి మార్గంలో వారు చేయట్లేదు అంటారు. అంటే ఇక్కడ ఆ దేవతలను పూజించడంలో నెలకొన్నటువంటి వ్యక్తులు పరోక్షంగా అట్టి పూజను ఆ భగవంతుడికే సమర్పించినప్పటికీ వారు బుద్ధిమంతులు కారు అనేటువంటిది ఇక్కడ కృష్ణ భగవానుడి యొక్క ఇది. ఎందుకంటే శ్రీల ప్రభుపాదుల వరకు ఉదాహరణగా చెప్తున్నారు. ఒక వ్యక్తి చెట్టు మూలానికి నీళ్లు పోయకుండా ఆకులకు కొమ్మలకు నీళ్లు పోస్తున్నాడంటే తగిన జ్ఞానం లేదు అన్నమాట. ఎందుకంటే మరి చెట్టుకు దేనికి నీళ్లు పోయాలి మనము? ఆ మొదల్లో వేర్లకు నీళ్లు పోస్తే అన్నిటికీ అందించబడుతుంది. అలా కాకుండా ఆకుల కొమ్మల నుండి నాకు కాయలు వస్తున్నాయి కదా అని చెప్పేసి ఆ కొమ్మలకు పోసామనుకోండి, వేర్లకు నీరు అందక ఆ చెట్టు వాడిపోయేటువంటి అవకాశం ఉంటుంది. సో కాబట్టి ఇక్కడ వాస్తవాన్ని తెలుసుకున్నటువంటి బుద్ధిమంతులైనటువంటి వారు ఆ భగవంతుణ్ణి ఆరాధించినట్లయితే తద్వారా మిగతా అందరూ కూడా సంతృప్తి పరచబడతారు. కనుక కానీ ఇక్కడ మనం ఏం చేస్తున్నాము? చెట్టు మూలానికి వేర్లకు నీరు అందించకుండా మనకి తొందరగా కావలసినటువంటి భావనతో మనము వివిధ దేవతా అర్చనలో అవిధి పూర్వకంగా అని చెప్పబడుతున్నటువంటి విషయాలను ఇక్కడ మనము చేస్తూ దేవతా అర్చనము చేస్తున్నామని, అది ఆ భగవంతుడి చేత శ్రీమద్ భాగవతం భగవద్గీతలో మనకి అది ఆమోదించబడినటువంటి అంశం. సో ఇంకా ఆయన చెప్తున్నారు, అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మామభిజానంతి తత్వేనాతచ్యవంతి తే. ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, నేను సమస్త యజ్ఞములకు భోక్తను మరియు ప్రభువును అయి ఉన్నాను, కానీ నా ఈ యొక్క దివ్య స్వభావమును తెలుసుకొనని వారు తిరిగి పుట్టవలసిందే. అంటే ఇక్కడ చెప్తున్నారు ముఖ్యంగా ఎవరైతే ఆ వైదిక సాహిత్యంలో అనేక రకమైనటువంటి యజ్ఞాలు నిర్వహణ సూచించబడినటువంటిది, నిజానికి అవన్నీ కూడా భగవంతుని యొక్క ప్రీతి కొరకు ఉపదేశించబడ్డాయి. అందుకే ఆయన భోక్త ప్రభువు ఆయన అని చెప్తున్నారు. కానీ ఇక్కడ ఈ శ్లోకంలో చెప్పబడినటువంటి అంశం, యజ్ఞం అంటే విష్ణువు, ఆ యజ్ఞుని లేదా విష్ణువు ప్రీత్యర్థమే మనిషి పని చేయాలి అనేటువంటిది ఇంతకు ముందు కూడా మనం 3వ అధ్యాయంలో చూసినటువంటి అంశం. సో కాబట్టి ఇక మనము ఏం చేస్తున్నాము? ఈ తాత్కాలికమైనటువంటి వాంఛల భౌతికమైనటువంటి కోరికలను తీర్చుకోవాలి అనేటువంటి జీవిత ఆశయంతో మనము భౌతిక వాంఛను తీర్చుకోవాలి అనేటువంటి దాంతో వివిధ దేవతా అర్చనము చేయడం జరుగుతూ ఉంది అని చేస్తున్నాము. ఆ విధంగా చేసినప్పుడు కూడా ఆ విధమైనటువంటి ఫలితాలను ఆ భగవంతుడి ద్వారానే మనము పొందుతూ ఉంటుంటాం. సో ఇంకా చెప్తున్నారు, యాంతి దేవ వ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజినోపి మాం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, యాంతి అంటే వెళతారు, దేవవ్రత అంటే దేవతా ఆరాధకులు, దేవాన్ అంటే దేవలోకానికి, దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు. అలాగే పితృన్ యాంతి పితృవ్రతాః అంటున్నారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు. అలాగే భూతాని యాంతి భూతేజ్య, భూత ప్రేతాలను అర్చించేవారు అలాంటి వాటిలోనే పుడతారు. యాంతి మధ్యాజినో అపి మాం అంటే ఎవరైతే నన్ను పూజిస్తారో నా భక్తులు నన్ను చేరుకుంటారు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. సో ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటిది, చంద్రలోకానికి సూర్యలోకానికి లేదా ఇతర లోకానికి వెళ్ళాలనేటువంటి కోరిక ఉంటే మనిషి ఆ ప్రయోజనం కొరకు ఉద్దేశించబడినటువంటి దర్శ పౌర్ణమి అంటే ఇక్కడ సూచించబడినటువంటి వేదాలలో సూచించబడినటువంటి వేద నియమాలను పాటించడం ద్వారా ఆ లక్ష్యాన్ని సాధించగలుగుతారు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇంతకు ముందు ఉన్నటువంటి మునులు మహర్షులు వారందరూ కూడా వివిధ గ్రహాల లోకాలకి వెళ్ళగలుగుతుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు, దేవతలను ఆరాధించేవారు దేవతా లోకాలకు వెళ్తారు, పితృదేవతలను కొంతమంది చేయడం వారికి చేసేటువంటి.
సో వారు వారిలోకి వెళ్తారు అని. అలాగే కొంతమంది ఏమో ఈ భూత ప్రేతాలను అర్చన చేస్తూ ఉంటుంటారు. అటువంటి వారు ఆలోకాలకి వెళ్తారు అని, అంటే వారిలోనే పుడుతుంటారని. ఎవరైతే ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉంటుంటారో వారు నిస్సందేహంగా ఆ కృష్ణ లోకానికి, ఆ గోలోక బృందావనానికి చేరుకుంటారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో సాధారణంగా ఆ భగవంతునికి భక్తితో ఇచ్చేటువంటి ఆరాధన చేసేటువంటి వారు ఇక్కడ మనకి చూస్తే సుధాముడు, ఆ కుచేలుడు ఆ భగవంతుణ్ణి తన దగ్గర ఉన్నటువంటి ఎప్పటియో అటుకులుంటే వాటిని కూడా ఆ భగవంతుడు స్వీకరించగలిగాడు. అలాగే శబరిమాత ఆ అడవిలో ఉండేటువంటి పండ్లన్నిటిని కూడా ఇది తాజా అన్ని తీసుకొచ్చి చివరికి ఆ భగవంతుడికి ఇచ్చేటప్పుడు అవి ఎలా ఉన్నాయో అని మళ్ళా కొరికి ఇచ్చినా కానీ తీసుకున్నారు అని చెప్తారు. అలాగే ఇక ఆ గజేంద్రుడు ఆపదలో ఉన్నప్పుడు కొలనులో ఉన్నటువంటి పుష్పాన్ని ఇస్తే కూడా వెంటనే వచ్చి అతన్ని రక్షించినటువంటి వాడు ఆ భగవంతుడు. సో కాబట్టి ఆ భగవంతుని యొక్క భక్తి చాలా సరళమైనటువంటిది అని చెప్తారు. సో ఇక్కడ పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదాహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఇంకా ఆయన చెప్తున్నారు, నాకు స్వచ్ఛమైన మనసు గలవారు, నా భక్తుడు ప్రేమతో భక్తితో ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అంటూ చెప్తున్నారు ఆ భగవంతుడు. అంటే ఇక్కడ ఆ భగవంతునికి మనం ఏది సమర్పించినా అది ప్రేమతోనూ భక్తితో ఇవ్వాలి అని చెప్తున్నారు. అలా ప్రేమతో భక్తితో ఆ భగవంతునికి ఏది సమర్పించినా, అంటే సాధారణంగా ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా గాని దేనిని సమర్పించినా దాన్ని ఆయన సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. కాబట్టి ఆ భగవంతుని యొక్క భక్తి ఎంతో సరళమైనదిగా ఇక్కడ మనకి చెప్పబడేటువంటి ఆ భక్తి. సో ఆ భగవంతునికి మనము పూజించడానికి ఏవో పెద్ద పెద్ద ఇవి అవసరం లేదు. మన అందుబాటులో ఉండేటువంటి చాలా సరళమైనటువంటి పదార్థాలతో ఆ భగవంతుణ్ణి పూజించవచ్చు. మనకి దొరికినటువంటి తులసి దళాలతో కానీ లేదా మన చుట్టూ ఉండేటువంటి పుష్పాలతో పండ్లను అయినా సమర్పించిన, ఇవేవి లేకపోతే చివరికి ఆ జలాన్ని సమర్పించిన ప్రేమతో ఇస్తే వాటిని ఆ భగవంతుడు చాలా ఆధారంగా స్వీకరిస్తాను అని ఆయన చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, యత్కరోషి యదస్నాసి యజ్ఞహోసి దదాసి యత్తు పశ్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతీపుత్రుడా, నీవు ఏ పని చేసినా ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశము. అంటే ముఖ్యంగా మనం ఇక్కడ అర్థం చేసుకోవాల్సింది ఏంటంటే, ఏ పరిస్థితిలోనూ శ్రీకృష్ణుని మర్చిపోని విధంగా జీవితాన్ని మలుచుకోవడం అనేటువంటిది ప్రతి ఒక్కరి కర్తవ్యము అని చెప్తున్నారు. దేహ పోషణకు ప్రతి ఒక్కరూ పని చేయవలసినటువంటి అవసరం. తన కొరకే మనిషి పని చేయాలని కృష్ణుడు ఇక్కడ ఉపదేశిస్తారు. అంటే ఆ భగవంతుని సంబంధంలో పనులు చేయాలి అని చెప్తున్నారు. ప్రతి ఒక్కడు కూడా బతకడానికి ఏదో ఒకటి తినాలి. కనుక ఇక్కడ తినేటువంటిది ఏదైనా కానీ ముందుగా ఆ కృష్ణార్పితంగా చేసినటువంటి ఆ భగవంతునికి అర్పించి తీసుకున్నట్లయితే అది ప్రసాదం అవుతుంది. ఆ ప్రసాదాన్ని తినాలి అని చెప్తున్నారు. అలాగే ఏ ధార్మిక కార్యక్రమం చేసినా అది ఆ భగవంతుడి కొరకే చేయాలి అని కృష్ణ భగవానుడు ఇక్కడ మనకి ఉపదేశిస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు ఆయన, శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైస్యసి.
సో ఇంకా ఆయన చెప్తున్నారు, అన్ని పనులు నాకే అర్పించి చేయడం వలన నీవు శుభ అశుభ ఫలముల బంధనముల నుండి విముక్తి చేయబడతావు. సన్యాసం చే మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. అంటే ప్రతిదీ కూడా మనము ఆ కృష్ణ సంబంధమైనటువంటి, అంటే ఇక ఉన్నతమైనటువంటి నిర్దేశంలో కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వాడు అనేటువంటి సంబంధాన్ని ఇక్కడ మనం తెలియచేసేటువంటి యుక్తాత్మ అంటున్నారు. యుక్త అంటే ఉన్నతమైనటువంటి నిర్దేశంలో కృష్ణ భగవాన్ని సంబంధంలో చేసేటువంటి ఆ విధంగా అన్ని పనులు కూడా భగవంతుని సంబంధంలో చేయడం వల్ల అది అకర్మలు అవుతాయి. మనం అంతకుముందు కూడా చూస్తాము, కర్మ, వికర్మ, అకర్మ. కర్మలు అంటే సాధారణంగా వేదాలలో సూచించబడినటువంటి మంచి పనులు, వికర్మలు అంటే చేయకూడనటువంటి పనులు, అకర్మలు అంటే భగవంతుని సంబంధంలో చేసేటువంటి పనులు. భగవంతుని సంబంధంలో చేసేటువంటి పనులకు ఎటువంటి ప్రతిక్రియలు ఉండవు. సో కనుక ఎటువంటి బంధనాలు కూడా ఆ భగవత్ సంబంధంలో చేయడం వల్ల శుభ కానీ అశుభమైనటువంటి ఫలితాలు ఏవి కూడా ఆ జీవుణ్ణి బంధించవు అని చెప్తున్నారు. తద్వారా అతడు ముక్తుడై ఆ భగవంతుని యొక్క దివ్యరామాన్ని చేరుకుంటారు అని చెప్తున్నారు. మరి కృష్ణుడు ఎవరి పట్లనైనా పక్షపాత వైఖరిలో ఉంటారా అంటే ఆయన చెప్తూ ఉన్నారు ఇక్కడ, సమూహం సర్వభూతేషు నమే దేశోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయితే తేషు చాప్యహం. సో ఆయన చెప్తున్నారు, నేను ఎవరి పట్ల పక్షపాతిని కాను, అంటే నేను ఎవరిని ద్వేషించను, ఎవరి ఎడా పాతము చూయించను అంటున్నారు. పక్షపాతం కానీ విరోధభావం అంటే ఎవరిని పక్షపాతంతో చూడరు, ఎవరిని ద్వేషించరు. నేను అందరి పట్ల అంటే సర్వప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వానియందే నివసిస్తాను అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నారు. అంటే కృష్ణుడు ప్రతి ఒక్కరిని సమానుడై ఉంటాడు అని చెప్తారు. ఎవ్వడు అతని విశేష మిత్రుడు కాకపోతే తన దివ్యమైనటువంటి సేవలో సదా నెలకొనేటువంటి భక్తులకు ఎటువంటి ప్రత్యేకమైనటువంటి ఇష్టము చూపిస్తాడనేది ఇక్కడ ప్రశ్నించవచ్చు. కానీ ఆయన చివరికి అందుకే చెప్తున్నారు, ఎవరైతే ఆయనను ప్రేమతో ఆరాధిస్తారో ఆయన ఎవరి ఎడా ఎటువంటి తటస్థ వైఖరితోనే ఉంటారు. కానీ ఎవరైతే ఆయనను కావాలని కోరుకుంటారో వారి వైపుకు ఆయన వెళ్తారు అది చెప్తున్నారు. సో కనుక ప్రేమతో నన్ను ఆరాధించేటువంటి నా భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. సో ఎవరైతే ఆయన్ని కావాలనుకుంటారో వారితో ఆయన ఉంటాడు. ఎవరు ఏ విధంగా ఆయన్ని ఆశ్రయిస్తే ఆ విధంగా వారిని అనుగ్రహిస్తారు. పుత్రవాత్సల్యం కావాలని స్నేహబంధము కానీ ఇంకా ఏ విధంగా మనం కోరుకుంటే ఆ విధమైనటువంటి అవకాశాన్ని ఆ భగవంతుడు ఇస్తూ ఉంటుంటాడు. సో ఇంకా చెప్తున్నారు, పరమ పాపిష్టి వారు అయినా సరే నన్ను అనన్య భక్తితో పూజిస్తే వారిని నేను ధర్మాత్ములుగానే పరిగణించాలి అని చెప్తున్నారు. ఎందుకంటే వారు సరైనటువంటి నిర్ణయం తీసుకున్నారు కాబట్టి అని చెప్తున్నారు. అంటే ఇక్కడ అంతకుముందు వారు ఏ విధమైనటువంటి కర్మలను ఆచరించినప్పటికీ కూడా వారు ఇక్కడ ఏంటంటే ఈ శ్లోకంలో ముఖ్యంగా సుదరాచర అంటున్నారు అనే పదం చాలా ప్రధానమైనదని చెప్తున్నారు. అంటే ఇక్కడ ముఖ్యంగా అపిచేత్ దురాచారో భజంతే మామన్య భాక్ సాధురేవస మంతవ్య సమ్యగ్య వసితో హి సహా. అంటే పరమ పాపిష్టి వారైనా సరే నన్ను అనన్య భక్తితో పూజిస్తే వారిని నేను అంటే వారిని ధర్మాత్ములుగానే, అంటే ఎవరైతే భక్తి భావనలో స్థిరంగా నిమగ్నమై ఉంటారో వారు ధర్మాత్ములుగానే పరిగణించబడతారు అని. ఎందుకంటే వారు ఇప్పటికైనా సరైనటువంటి నిర్ణయం తీసుకొని ఆ భక్తి భావనలో ఉన్నారు అని చెప్తారు. సో ఇక్కడ అజామిలుడు తన యవ్వనంలో అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తారు, కానీ చివరి సమయంలో నారాయణుని స్మరించుకోవడం ద్వారా, అంటే నారాయణ నామాన్ని స్మరించడం ద్వారా ఆయనకి మరొక అవకాశాన్ని ఆ భగవంతుడు ఇస్తూ ఉన్నారు.
సో అందుకే ఆయన చెప్తున్నారు ఇక్కడ, పరమ పాపిష్టి వాళ్ళనైనా సరే ఆ భగవంతుడు అనుగ్రహిస్తాడు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, క్షిప్రం భవతి ధర్మాత్మా శశ్వశాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఇంకా ఆయన చెప్తున్నారు, త్వరితగతిన వారు ధర్మాత్ములు అవుతారు. ఎవరైతే ఆ భగవంతుని సేవలో నిమగ్నమై స్థిరంగా భక్తి భావనలో ఉంటారో వారు త్వరితగతనే ధర్మాత్ములుగా అవుతారు అని, మరియు వారు శాశ్వతమైనటువంటి శాంతిని పొందుతారు అని చెప్తున్నారు. ఓ కుంతీపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అంటూ ఆ భగవంతుడు ఇక్కడ ఆ దివ్యధామం అంటే ఇక్కడ భక్తియుతమైనటువంటి సేవలో నిమగ్నమై ఉన్నటువంటి వారు ఎవరైతే ఉన్నారో వారు త్వరితగతిని ధర్మాత్ములుగా మారుతారు అని చెప్తున్నారు. అటువంటి వారుకి ఎటువంటి నష్టానికి గురికారు, వారిని నేనెప్పుడు కాపాడతాను అనేటువంటి ధైర్యంగా ప్రకటించు అర్జున అంటూ అర్జునుడి ద్వారా మనందరికీ కూడా తెలియచేస్తున్నటువంటి, ఎందుకంటే ఆయన మనకి ఇంతకుముందు కూడా 4వ అధ్యాయంలో చెప్తుంటారు, పరిత్రాణాయ సాధూనాం వినాశ దుష్కృతానాం అంటూ. సో అంటే ఇక్కడ ఆ సాధుజనులను అంటే తన యొక్క భక్తులను కాపాడుకోవడానికి, ఆ దుష్టజనులను శిక్షించడానికి ప్రతి యుగంలో కూడా ఆయన అవతారం తీసుకుంటారు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆయన ఆ ప్రహ్లాదుడు వంటి, అలాగే దేవకి వసుదేవులు వంటి వారిని రక్షించడానికి ఆయన అవతారాలు తీసుకున్నటువంటి పరిస్థితులు. సో ఇంకా మరి ఎవరు ఆయనకి మరి ఆయన భక్తిలో పాల్గొనవచ్చు అనేటువంటి దానికి ఇక్కడ చెప్తున్నారు, మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యోపాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాః తే అపి యాంతి పరాంగతిం. ఓ పృతతనయా, నన్ను ఆశ్రయించిన వాళ్ళు ఎవరైనా సరే పాప జన్ములు కానీ, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు. అంటే ఇక్కడ భగవంతుడు చెప్పేటువంటి అంశము ముఖ్యంగా ఆ భక్తియుత సేవలో నెలకొనేటువంటి వారు నీచ ఉన్న తరగతుల జనుల మధ్య ఎటువంటి భేదము లేదు అని చెప్తున్నారు. చండాలుడైన బ్రాహ్మణుడైన భక్తియుతమైనటువంటి సేవలో నెలకొన్నట్లయితే ఎటువంటి భేదం లేకుండా వారందరూ కూడా శాంతిని పొందుతారు అనేటువంటి విషయాన్ని ఆ భగవంతుడు చెప్తూ ఉన్నారు. అంటే ఆ దివ్యమైనటువంటి ఆ భగవంతుని యొక్క భక్తియుత సేవలో ఉండేటువంటి వారికి ఇక ఎటువంటి భేదాలు ఉండవు, వారందరూ కూడా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, ఎవరైనా సరే పాప జన్ములు కానీ, స్త్రీలు కానీ, వైశ్యులు కానీ, శూద్రులు కానీ పరమశాంతిని పొందుతారు అంటున్నారు. అంటే జన్మ, జాతి, కుల, లింగ వర్గ భేదాలు లేకుండా, అలాగే సమాజము అసహించుకునేటువంటి వారైనా ఆ భగవంతుణ్ణి ఆశ్రయించినట్లయితే, ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనట్లయితే వారందరూ కూడా పరమశాంతిని పొందుతారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కిం బ్రహ్మణ పుణ్య భక్త రాజర్షయస్తతా అనిత్యమసుకం లోక మిమం ప్రాప్య భజస్వ మాం. సో ఇంకా మరి అల్లవంటి వారి గురించి చెప్తున్నారు ఆయన ఇక్కడ. ఏమని ఇంతకుముందు శ్లోకంలో ఆ భగవంతుడు చెప్పినటువంటి వారు, ఓ పృతకుమార, నన్ను ఆశ్రయించినటువంటి వారు అల్పజన్ములైనా, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా వారందరూ కూడా పరమగతిని పొందుతారు అని చెప్పారు. ఇక ఆయన చెప్తున్నారు, మరి పుణ్యాత్ములైనటువంటి రాజులు, మునులు వారి గురించి చెప్పవలసిందంటే ఆ భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వారి గురించి ఇంకా వేరుగా ఏం చెప్పాలి? సాధారణమైనటువంటి వారైనా నన్ను ఆశ్రయించినట్లయితే వారందరూ కూడా ఉద్ధరించబడుతున్నారు. సో మరి మహాత్ములైనటువంటి వారి గురించి ఇంకా వేరుగా చెప్పేటువంటిది ఏముంది అనేటువంటిది ఇక్కడ మనం చెప్తున్నటువంటి అంశం.
సో కాబట్టి ఆ ఆయన ఇంకా చెప్తున్నారు, కాబట్టి తాత్కాలికమైన మరియు సుఖం లేని ఈ ప్రపంచంలోనికి వచ్చాక నా యందు భక్తితో నిమగ్నమవ్వు. సో ఇక అర్జునుడికి చెప్తున్నారు, మళ్ళీ ఆయనకు చెప్తూ ఉన్నారు. సో ఇక ఈ భౌతికమైనటువంటి ప్రపంచం ఏదైతే ఉందో ఇది దుఃఖాలయం, అశాశ్వతమైనటువంటిది, ఇది సుఖం లేనటువంటిది, తాత్కాలికమైనటువంటిది, టెంపరరీ, ఇది నశించిపోయేటువంటిది ఈ భౌతిక ప్రకృతి అంతా కూడా. అంతకుముందే చెప్పారు ఆయన, కల్పాంతంలో ఇది నశించిపోయేటువంటిది. సో మరి ఆ విధంగా తాత్కాలికమైన సుఖం లేని ఈ ప్రపంచంలోనికి వచ్చిన తర్వాత మానవ జన్మ ఉన్నతమైనటువంటిది. మరి ఇటువంటి ఈ జన్మలో ఉండగానే ఆ భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని తిరిగి చేరుకునేటువంటి అవకాశము లభిస్తూ ఉంటుంది. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా చెప్తూ ఉన్నారు, మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. సో ఆ విధంగా చెప్పి ఆ భగవంతుడు ఈ విధంగా అంటున్నాడు, నీ మనసును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామాలు అర్పించు. పూర్తిగా నాయందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. అంటే జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడానికి అవసరమైనటువంటి విషయాలను చెప్తున్నారు. అందుకే అర్జునుడితో అంటున్నారు, మనసును ఎల్లప్పుడూ నాపైనే నిమగ్నం చెయ్యి, నాయందు భక్తితో ఉండు, నన్నే ఆరాధించు, నాకు ప్రణామాలు అర్పించు. ఆ విధంగా పూర్తిగా నాయందే లగ్నం చేయడం ద్వారా నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ. అందుకే ఇక బుద్ధిమంతుడైనటువంటి వ్యక్తి కృష్ణ భక్తి భావన పద్ధతిని నేరుగా చేపట్టి ఈ భౌతిక జగత్తులో సుఖంగా జీవించాలి. చివరకు అతడు శ్రీకృష్ణుని పరమ వరదానాన్ని, అంటే ఆ పరమ పదాన్ని ఆ గోలోక బృందావనాన్ని చేరుకుంటాడు అనేటువంటి ఆ అత్యుత్తమమైనటువంటి సారాన్ని ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నాడు ఆ భగవంతుడు. అంటే ఇక్కడ ప్రతి జీవుడు కూడా నిరంతరము ఆ కృష్ణ భక్తి భావనలో నెలకొని పరిపూర్ణమైనటువంటి సాధువుగా మారాలి అనేటువంటి చెప్తున్నారు. సో తద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. హరే కృష్ణ. అందరికీ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.